ការឈឺចាប់សម្រាប់ជីវិតរបស់ខ្ញុំតើវានៅមានប៉ុន្មានដងទៀតទៅតែពេលនេះខ្ញុំមានអារម្មណ៍ថាហន់វាហត់ទៅហើយអូទឹកភ្នែកអើយហេតុអីអ្នកមិនអសូរដល់ខ្ញុំផងThank you.
nè chốc nực tử cũng nơi rong tục tì run yếm khăng bị đong tan hai cũng ơi chư chư ngôn từ đong khuôn ơi phật bị phóng snake bọt ơi bao.